คือห้องน้ำห้องในบริเวณหินตัด บ้านม่วงคำ ตำบลนาตาลได้นี่ หินตัดเพิ่นมีห้องน้ำพร้อมได้พี่น้องเอ้ย ทางขึ้นวัดผาเพิ่งนี่ มีหินตัด นี่แหละคือแหล่งหินตัดพี่น้อง ตอนแรกมื้อนี้ผู้ข้าปานคำผสม มาบริเวณแหล่งหินตัดเด้ นี่แหละคือแหล่งหินตัดบ้านม่วงคำแล้วนี่ หินตัดมาได้ทีเดียวไปนี่ โอ้ อยู่ในเงาไม้ก็มีได้ นี่ นี่แหละคือแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ทางขึ้นวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาล มีหินตัดหลายได้นี่ ใครอยากมาเที่ยวมาชมก็มาได้พี่น้องนี่ นี่แหละคือแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาลแล้วนี่ ไผบ่จัก ผู้ข้าปานคำผสม พามาเบิ่ง พามาชมหินตัดแล้วนี่ ด้านหน้าจะมีไม้โบราณพี่น้องเอ้ย ไม้โบราณก็มีนะ มีไม้โบราณนะ อยู่บริเวณแหล่งหินตัดนี่ เขาเจ้าเอามาผ้าแพไปเลย นี่แหละหินตัดนี่ ไผบ่จักบ่เห็นกะ ผู้ข้าเอามาให้เบิ่งมาเห็น นี่คือหินตัดบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย เขาเจ้าตัดแต่ พ.ศ. ใดก็บ่จักได้ ผู้ข้าก็บ่รู้เด้ แต่เอามาให้เบิ่ง เอามาให้ชม นี่คือหินตัดแต่กี้แต่เก่าแล้วอันนี้ เป็นลายไปนี่เด้ นี่ แล้วก็เป็นก้อนไผก้อนมันได้นี่ บรรยากาศอึมครึมพี่น้อง มื้อนี้อึมครึมได้นี่ บรรยากาศอึมครึมได้ อยู่บริเวณหินตัดมื้อนี้ ผู้ข้ามามื้อนี้อากาศก็ทำท่าคือสิฝนสิตกพี่น้องนี่ นี่แหละคือหินตัด บ้านม่วงคำ ตำบลนาตาลนี่ บรรยากาศก็อึมครึมได้ นี่ มืดฟ้ามืดฝน คือฝนสิตกวันหนึ่งได้นี่ นี่ก็คือเป็นศาลหินตัด บ้านม่วงคำแหละนี่